ఈ రోజు బయటకు వెళ్తే ఇలా అవుతుందని అస్సలు అనుకోలేదు. హేమాంస్, అసలు ఏం జరిగిందంటే నేనైతే కటింగ్ తీసుకున్నావు అని కటింగ్ షాప్ కి అయితే వెళ్దాం అనుకున్నా. వెళ్లే దారిలో అయితే చాలా వర్షం పడ్డది. ఏదో రకంగా అయితే కటింగ్ షాప్ కి అయితే రీచ్ అయ్యా. కటింగ్ అయితే తీసుకున్నా. అలాగే ఒక పార్సల్ వస్తే ఆ పార్సల్ తీసుకొని ఇంటికి అయితే వచ్చేసా. ఆ ఆర్డర్ ఏంటిదంటే ఫ్లిప్కార్ట్ నుంచి ఐఫోన్ కి అయితే పౌచ్ అయితే ఆర్డర్ చేశాను. ఆ ఆర్డర్ ఓపెన్ చేసి మన పౌచ్ అయితే ఐఫోన్ కి అయితే పెట్టాను. పెట్టాక మన ఐఫోన్ ఎలా ఉందో కింద కామెంట్ చేయండి. ఇక ముందు చాలా వ్లాగ్స్ రాబోతున్నాయి. దానికి మీ అందరి సపోర్ట్ నాకైతే కావాలి. మీకు ఈ వ్లాగ్ నచ్చినట్లయితే ఒక లైక్ చేసి సబ్స్క్రైబ్ చేయండి ప్లీజ్. మరొక వ్లాగ్ తోటి మేము ముందుకైతే వస్తా. బాయ్ బాయ్.